복잡한 도심을 벗어나 특별한 나만의 아지트를 찾고 있나요? 푸른 산과 계곡이 어우러진 그림 같은 풍경 속으로 초대합니다. 감성 가득한 카라반부터 모던하고 프라이빗한 단독 캠핑지까지 다양한 캠핑을 즐길 수 있어요. 계곡 바로 옆에 자리한 데크에서는 시원한 물소리를 들으며 힐링할 수 있어요. 발만 담가도 더위가 사라지는 맑은 계곡, 자연 속에서 누리는 완벽한 하루. 지금 바로 캠핑 풍경마을 6차에서 만나보세요.